మాకు 2 పిల్లలు, నేను. నాకు హస్బెండ్ లేడు. బస్సు ఫ్రీ సౌకర్యం గాని, కరెంట్ ఫ్రీ గాని, ఇక ఈ దండ వల్లనే బతుకున్నాం. రేవంత్ రెడ్డి సార్ అయితే మాకు అనుకూలంగానే వేసింది. మంచిగానే ఉంది చెప్పాలని. మాకు ఇప్పుడు దీని మీద సబ్సిడీ లోను పెట్టినా వస్తే అయితే ఆ సార్ కోసం మేమైతే చాలా రుణపడి ఉంటాం. ఇన్నేళ్లలో ఏ ప్రభుత్వం మా ఇళ్లలో గెలిచినట్టు అయిపోయింది రేవంత్ రెడ్డి సార్ గెలిచి. మళ్ళా గానీ రేవంత్ సారే రావాలని కేసీఆర్ పాలన పేద ప్రజలకు అనుకూలంగా లేకుండే. అయితే రైతు బంధు చేస్తే 20 ఎకరాలు, 10 ఎకరాలు, 50, 100 ఎకరాల డబ్బులు బాగా పోయినాయి. ఇండ్లు ఇయ్యలే, పింఛన్లు ఇయ్యలే, డబుల్ బెడ్రూమ్లు ఇయ్యలే. అందు గురించి అది బాగాలేదు కేసీఆర్ పాలన అని చెప్పి రేవంత్ రెడ్డి పాలనకు వచ్చారు.